అక్కడ తుమ్మితే 200 రూపాయల జరిమానా. ఎక్కడో తెలుసా? తుమ్మితే 200 రూపాయల జరిమానా ఏంట్రా బాబు అనుకుంటున్నారా? నిజమేనండోయ్, మీరు అలా అనుకోవడంలో తప్పులేదు. మన పాలకుల తీరు అలా ఉంది. ప్రైవేట్ యాజమాన్యాలపై ఎలాంటి చర్యలు తీసుకోకపోవడం వలన వారు ఇలా మన మీద చర్యలు తీసుకుంటున్నారన్నమాట. ఇక అసలు విషయంలోకి వస్తే, తమిళనాడులోని ఓ ప్రైవేట్ పాఠశాలలో విద్యార్థులు తుమ్మితే అక్కడ పనిచేస్తున్న పీటీ మాస్టారు అక్షరాల 200 రూపాయలను జరిమానాగా విధిస్తున్నారట. ఇక ఒక్కసారి కంటే ఎక్కువ తుమ్మితే పాఠశాల మైదానం అంతా పరుగులు పెట్టిస్తున్నారట. అంతేకాదండోయ్, తమిళంలో మాట్లాడితే 300 రూపాయల జరిమానా వేస్తున్నారట. దీంతో చిర్రెత్తిన ఓ విద్యార్థి మంగళవారం నాడు కోయంబత్తూరు జిల్లా కలెక్టర్కు ఫిర్యాదు చేసింది. సదరు విద్యార్థి ఫిర్యాదుతో స్పందించిన కలెక్టర్ ఈ వ్యవహారంపై విచారణ జరపాలని విద్యాశాఖాధికారులను ఆదేశించారు.